వాటర్ హీటర్ ని యూజ్ చేస్తున్నారా? అయితే ఈ ఇన్ఫర్మేషన్ మీకోసమే. ఈ చలికాలంలో వాటర్ త్వరగా హీట్ అవుతుందని యూజ్ చేసే వాటర్ హీటర్ వల్ల ర్యాషెస్, పొక్కులు వంటి స్కిన్ డిసీజెస్ తో పాటు హార్ట్ ప్రాబ్లం ఉన్న వాళ్ళకి బాగా ఎఫెక్ట్ చూపిస్తుంది. 2020లో న్యూయార్క్ సిటీలో జేమ్స్ స్మిత్ అనే డాక్టర్ చేసిన పరిశోధనలో వాటర్ హీటర్ యూజ్ చేస్తున్నంత సేపు ఆ సరౌండింగ్స్ లో కార్బన్ మోనాక్సైడ్ రిలీజ్ అవుతుందని, కంటిన్యూస్ గా దానికి ఎక్స్పోజ్ అవ్వడం వల్ల హెడేక్ అండ్ రెస్పిరేటరీ డిసీజెస్ వస్తాయని పేర్కొన్నారు. వాటర్ హీటర్ వల్ల చనిపోయిన వాళ్ళు కూడా చాలా మంది ఉన్నారు. సో ఇంకా తప్పదు అనే కండిషన్స్ లో యూజ్ చేయాలనుకుంటే మంచి కంపెనీ హీటర్ తో పాటు కొద్దిసేపు మాత్రమే కాచిన వాటర్ యూజ్ చేయడం బెటర్.